যদি কেউ কয় সিরাতুন নবী মানি, মিলাদুন নবী মানি না, আল্লার গুলাম নবীর উম্মত হিসাবে জান্নাতি অইবার সুযোগ নাই। কেউ যদি কয় মিলাদুন নবী মানমু, সিরাতুন নবী মানতাম নায়, তাইনও জান্নাতো যাইবার কুনু সুযোগ নাই। আমি আশা করমু আমার মাত আপনারা বুঝরা, বুঝিয়া তাহলে জবাব দিতে। প্রশ্ন অইলো, যদি এতই গুরুত্বপূর্ণ, এতই যদি দরকারি এই বিষয়টা, তাইলে কেনে এই বিষয়টা লইয়া আজকে আমরা সমাজো বিভিন্ন সময় ফিতনা শুনা যায়? নিশ্চয় এর পিছনে কিন্তু একটা লুকাইয়া আছে। মাততে অইবো। আমি বিশ্বাস করি, আহলে সুন্নত ওয়াল জামাতর আকিদায় বিশ্বাসী যারা, এই জমিনর কুনু মুমিন মুসলমানে, কুনু আলিম উলামা অকলে মিলাদুন নবীরে অস্বীকার করতা পারইন? পারইন না। তে বেজাল কি? আও বেজাল তুকাইয়া বার করতে। মাতইন না স্যার? আবার কিছু বন্ধু অকল, গত রাত্রে এক ভাইর ক্যাসেট হুনলাম, মোবাইলো এক বন্ধুর ওয়াজ হুনলাম, যে বন্ধুর ওয়াজটা হুনিয়া নিজর গেছে বাদ লাগছে, খারাপ লাগছে। আমার ভাইয়ে কইরা যে মিলাদুন নবী যারা করে, এরা নবীর লগে দুশমনি করে। মিলাদুন নবী যারা করে, আল্লার লগে দুশমনি করে। মিলাদুন নবী যারা করে, সাহাবী অকলর লগে দুশমনি করে। অর্থাৎ এই কাম করি আমরা আল্লার রসুলর, আল্লার সাহাবী অকলর দুশমন অইয়া দুজখো যাইতাম চাই। এখন ই বেমার দূর অইতো কিলা? ও ভাই, আমি এরে, আমার দোকানো চা চলে না। তুমি আমার দোকান বাদে চা দিবায়। আর যদি মুরব্বী দুইজনরে দেইন তে ঠিক আছে, আমি চা খাইতাম না। আমি আশা করমু আপনারা আমার বায় লক্ষ্য করবা। পয়লা জানার দরকার, সিরাতুন নবী কিতা, মিলাদুন নবী কিতা, এর বাদে আমার ভাইর আপত্তিরে খণ্ডন করি। আমার কুনু কুনু বন্ধু অকলে কইন, যারা মিলাদুন নবী পালন করে, তারা সিরাতুন নবী মানে না। আবার ইখান কইয়া শেষ নায়, কইতে কইতে আমরার উপরে অত বড় মিছা মাত এখান তুলিয়া পিঠিত সাইনবোর্ড লাগাইয়া দিছে। কিতা? বলে, আমরা মিলাদুন নবী করনেওয়ালা অকলে একটা মিছিল দেই, নাউজুবিল্লাহ। কিতা মিছিল? বলে, মিলাদুন নবী পালন করো, সিরাতুন নবী লাথি মারো। আল্লায় মাফ করুক, কুনু মুমিন মুসলমান আল্লার গুলাম নবীর উম্মতর জবান দিয়া এমন কথা বারইবার মতো দুঃসাহস আছে নি? কারণ ই কথা ইমান রয় না যায়? বুঝিয়া কউক্কা, ইমান রইবো নি? এদা আমি কইমু, আমার ভাইয়ে হয়তো ইখানো ভুল বুঝছে। তুকানির দরকার, সিরাতুন নবী কিতা, মিলাদুন নবী কিতা, সিরাতুন নবী কুন জিনিসরে কওয়া অয় আর মিলাদুন নবী কুন জিনিসরে কওয়া অয়। সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার নবীজির জীবন আদর্শ, আমার নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামর পবিত্র জীবন আদর্শটারেই সিরাতুন নবী কয়। সুবহানাল্লাহ। আপনার আমার নবীর পবিত্র জীবন আদর্শরে কিতা কওয়া অয়? জবান খুলিয়া কউক্কা, কিতা কওয়া অয়? সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নবীজির জীবন আদর্শ। অর্থাৎ নবীজির খাওয়া, নবীজির ঘুমানি, নবীজির চলাফিরা, নবীজির কাপড়, নবীজির মিসওয়াক, নবীজির টুপি, নবীজির চলা, প্রত্যেকটা ক্ষেত্রে নবীজি যেভাবে চলছইন, যেভাবে চলার হুকুম দিছইন, অথবা নবীর সামনে কুনু কাজ সম্পাদন অইছে, নবীজি মৌন সমর্থন করছইন, ওগুলারে কয় সিরাতুন নবী। দয়া করি কউক্কা, ওগুলারে কিতা কয়? সিরাতুন নবী।